สวัสดีครับผม สวัสดีพี่น้องเอฟซีสู่ผู้สู่คน พ้อกันอีกคือเก่า พาพี่น้องไปสวนคือเก่าเนาะครับเนาะ บ่มีหยังเฮ็ดดอก พาพี่น้องไปเล่นสวน ว่าจะไปเก็บผักแล้วก็ไปใส่ปุ๋ยผักพี่น้อง ปู๊น พ่อใหญ่กับแม่ใหญ่เพิ่นกำลังเฮ็ดหยังกับแปงบักพริกเพิ่นบ่นี่ จีบกันก็บ่ฮู้เนาะครับเนาะ ไปเบิ่งกัน พู้นน่ะพี่น้อง เห็นบ่ พ่อใหญ่กับแม่ใหญ่จีบกันที่แปงบักพริกพู้นน่ะ ว่าจะไปเก็บผักกาดพี่น้อง เก็บผักกาดมากินกับลาบ ลาบหมู บ่าวหนองบัวเพิ่นลาบหมูน้ำตกไว้เนาะ กินข้าวแลงนำกันแซ่บๆ คือเก่าล่ะพี่น้อง มื้อนี้มาหาเลาะเก็บผัก คุมแต่แปงบักพริกเบิดมื้อเนาะครับเนาะ ถ่ายเห็นไกลๆ ได้อยู่ แต่ว่าเห็นใกล้บ่ได้พี่น้อง ไปพ้อกันอยู่แปงผักเนาะครับเนาะ บัดนี้ แปงบักพริกแม่ใหญ่กับพ่อใหญ่ ปีนี้เพิ่นลงทุนขนาดเลยพี่น้องเอ้ย เพิ่นปลูกบักพริกเนาะครับเนาะ โอ้ย ฝนก็ตกพี่น้องเอ้ย เฮ็ดจั่งใด ผมว่าจะมาใส่ปุ๋ยหอมแดงเนาะ หอมแดงผมกำลังงามเลยพี่น้อง นั่นน่ะ เห็นบ่ นี่ กำลังเขียวกำลังงามเลยหอมแดงผมเนาะ ซื้อมาในเพจพี่น้อง สั่งมาในเพจ แล้วก็เอามาปลูก ปลูกครึ่งหนึ่ง เอาไว้กินครึ่งหนึ่งเนาะครับเนาะ ไป เพื่อบ่เป็นการเสียเวลาพี่น้องเอ้ย ไปใส่ปุ๋ยก่อน เดี๋ยวฝนมันสิตกแฮงเนาะ ปุ๋ยนี่เราต้องใส่ ฝนตกจั่งซี้แหละ มันจะละลายเร็วพี่น้อง ไปลุยกันเนาะครับเนาะ บัดนี้ ใส่ปุ๋ยพี่น้องเอ้ย ใส่ปุ๋ยอ้อยให้มันงามนะ ให้มันงาม งามไวๆ เด้อ หอมแดงนี่ ปลูกปีนี้เป็นปีแรกนี่พี่น้อง มื้อหน้าเที่ยวมาเอา ใส่มันหลายๆ โลด ให้มันงามพี่น้องเอ้ย แล้วแล้ว เห็นบ่ ขาวโบกเลยเนาะครับเนาะ ใส่ปุ๋ย บ่งามก็ตายพี่น้องเอ้ย บัดทีนี้ผม ปุ๋ยเหลือผมว่าจะมาใส่แปลงผักหอมป้อม เนี่ยพี่น้อง ผักหอมป้อมผม ฝนก็ตก พอฝนบาดนี้ เอา ไป ลุยกันพี่น้อง หว่านเอาโลดเด้ หอมป้อมนี่ จั่งซี้โลด ปล่อยให้มันงามพี่น้อง แล้วแล้วพี่น้อง บาดทีนี้ผมว่าจะมาไอ้นี่เนาะ มาริเอาไอ้ใบผักกาดขาวพี่น้อง นี่ ริเอาใบใหญ่ๆ มันไปกินกับลาบหมูพี่น้อง เห็นอยู่เนาะครับเนาะ อันนี้เป็นผักที่เฒ่าแก่เพิ่นเอาเมล็ดพันธุ์มันมาให้พี่น้อง เฒ่าแก่ใหญ่ เพิ่นนี่เห็นไอ้คนไทยน่ะ มักปลูกผักเนาะ เพิ่นก็เลยเอาเมล็ดพันธุ์ผักไว้ แต่ว่าเดี๋ยวมันงามๆ เดี๋ยวสิเก็บไปฝากลาวอยู่ เก็บไปฝากเฒ่าแก่ใหญ่อยู่ เพิ่นดีพี่น้อง เฒ่าแก่ฟาร์มผมน่ะ แต่ว่าเพิ่นบ่มักคนกินเหล้าเมายาเนาะครับเนาะ เฒ่าแก่ ไปลุยกันโลดพี่น้อง บาดทีนี้ ผมจะริเอาเป็นใบเนาะ เลือกใบแล้วนี่ ริเอาจั่งซี้พี่น้อง ริเอาเป็นใบ เอาไปกิน นี่เดี๋ยวมันก็แตกใหม่พี่น้อง บ่ต้องย้านว่ามันสิตายครับ เพราะเฮาบ่ริมันก็บ่งามเด้ ใบมันหนา ริเอาโลด อีกจักหน่อยนึงมันก็ห่อแล้ว มาเสียงเขียดฮ้องพี่น้อง ฝนตก ฝนก็ตก พอฝนบาดนี้พี่น้อง พอแล้วล่ะพี่น้องเอ้ย ผมจะรีออกเป็นใบๆจั่งซี้เนาะ นี่ รีออกเป็นใบจั่งซี้ นี่ จั่งซี้พี่น้อง เก็บมาก็ได้หลายเติบเด้ เคิ่งกะละมังพู้นล่ะพี่น้องเอ้ย นี่เนาะครับเนาะ รีออกเป็นใบๆ เป็นกีบๆจั่งซี้แหละพี่น้อง ถ้าเฮาถอนเลย มันได้กินหน่อย ถ้าเฮาเฮ็ดจั่งซี้ มันได้กินเรื่อยๆนะพี่น้อง ผักเนี่ย ผักสลัดคือกัน คนเกาหลีเขาจะนิยมแบบว่ารีออกเป็นใบๆ แล้วก็กินเนาะ มันจะกินได้เรื่อยๆ พี่น้องเนี่ย แม่นบ้านเฮานี่ตัดต้นกินอย่างเดียวประมาณนั้นเนาะครับเนาะ บัดทีนี้สิมาแนะนำแบบว่าวิธีกินผักแบบใดให้ปลอดสารพิษสารเคมีเนาะครับเนาะ พี่น้องได้แบบนี้ ได้แบบนี้แล้วไปล้างทำความสะอาดจักสามน้ำเนาะ น้ำที่สี่ เอาเกลือใส่จัก 2 ช้อนโต๊ะพี่น้อง ผสมกับน้ำประมาณจัก 4 ลิตรประมาณนั่นแหละ คนๆ ให้เกลือแตกแล้วเอาผักลงแช่เลย มันจะแบบว่าเกลือนี่มันจะช่วยแบบว่ากำจัดสารพิษ จำพวกพยาธิดินจั่งซี้ มันก็ช่วยได้เด้พี่น้อง พยาธิในดินพวกปรสิตพวกนี้เนาะครับเนาะ มันถืกเกลือปุ๊บมันจะเด้งออกเลย เด้งออกไปกับน้ำเลยประมาณนั้น สมมุติว่าในกีบจั่งซี้ นี่เนาะครับเนาะ ในกีบจั่งซี้ มันมีพยาธิดินพี่น้อง หรือว่าพยาธิอิหยังก็อย่า มันจะออกเลย มันฟ้าวออก มันย้านมันตาย มันจะฟ้าวออกแล้วมันจะมาอยู่ในน้ำแทนพี่น้อง บัดทีนี้เฮาก็ เวลาเฮาจะกิน เฮาก็ล้างน้ำเกลือออกทีหนึ่ง ล้างจักสองสามน้ำจนกว่าสิมั่นใจพู้นล่ะพี่น้อง แล้วเฮาค่อยเอามากินประมาณนั้นเนาะครับเนาะ คลิปนี้ก็สิฝากพี่น้องไว้ส่ำนี้แหละพี่น้อง ตอนนี้ฝนตกปรอยๆ เนาะครับเนาะ เอาไว้เจอกันในมื้ออื่นพี่น้องเอ้ย เอาไว้เจอกันเนาะครับเนาะ บัดทีนี้ สวัสดีครับ